সিলটি আদিলকিনা বিয়া, আমরা সরাসরি খান প্লেস থাকি আপনারারে দেখানির চেষ্টা কররাম। ছোট ভাই শায়েকের বিয়েতে আনন্দ উল্লাসে মেতে আছেন ফ্যামিলি বর্গগণ। ধন্যবাদ সবাইরে, আমরা দেখানির চেষ্টা কররাম। দামানরে আমরা 1 মিনিট মাতাইলে প্রথমে। দামান, ভালা আছইন নি? জি, আলহামদুলিল্লাহ, ভালা। আমরা আসলে একটা জিনিস দামান যখন আছি, সেন্টারো যাই লাইভ করি জিজ্ঞাসা করি যে, হিজড়া আপনারে কয়বার সাতাইছে আজকে, ওটা একটা কইয়া যাইবা আমরারে। চাইরবার মনে হয়। হিজড়ারে কয়বার টেকা দিছইন? পাঁচবার। পাঁচবার বিয়ার টেকা দিছইন? ছাতক একবার, বিশ্বনাথ একবার, সিলেট তিনবার নাকি? একবার, লামাকাজি একবার, তেমুকি একবার, টুকর বাজার একবার আর সুবিদ বাজার। এটা আসলে কিরকম লাগছে? এটা তো ভেরি ব্যাড, কারণ এটা তো ঠিক নাই। একজন প্রবাসী হিসাবে আপনে কিতা একটা মেসেজ দিবা আমরারে? আমি চাই এই ধরনের কার্যকলাপ যাতে দেশের মানুষ এই ভোগান্তিত না পড়ে, যার জন্য সরকারের কাছে আমার বিনীত অনুরোধ যাতে এটা খুব শীঘ্রই এটা থেকে মানুষকে সচেতন করা যায়। ধন্যবাদ। দর্শক, আসলে বররে বেশি মাতাইল যায় না বিয়ার দিন, তারপরে আমরা একটু অনুভূতি জানার চেষ্টা করছি। আমরা যে সমস্যাটা হইছে, বিভিন্ন সেন্টারো আমরা গেলে কিন্তু মাতাই বররে, হিজড়ার যে অবস্থা, আর না অইলে পাঁচ থাকি ছয় জাগার দামান্দরে টেকা দেওয়া লাগে। আমরা আছি সিলেট নগরীর খান প্লেসে, যেখানে দামানকে রিসিভ করার জন্য দামানের ছোট্ট বইনাইন অর্থাৎ শালিকারা এখানে দাঁড়িয়ে আছেন। যারা আমাদের সাথে লাইভে সংযুক্ত আছেন, একটু কমেন্ট করে জানিয়ে দিবেন আপনাদের মূল্যবান মতামত। আসলে আপনাদেরকে আমরা দেখানোর স্বার্থে কিন্তু এই লাইভটি করা। শালিকাদের কাছ থেকে কিন্তু দামান আসলে বিপুল উদ্দীপনার মধ্য দিয়ে কিন্তু বিয়ের অনুষ্ঠান হচ্ছে, যেটি আমরা সবসময় দেখাই। সিলেটি বিয়া মানেই অন্য কিছু। দামান্দর লগে যেন আরো 100 জন তরুণ দামান সেজে, দামান বেশে এখানে আসছেন। সিলেটি বিয়া মানে অন্যরকম, যেটা আমরা সবসময় কই, এখন দেখাইবার চেষ্টা করি। দেখি তা দামান্দর লগে কিতা মাতইন, হালিনতে দামান্দর আনন্দ মুহূর্তের সময়টুকু আমরা আপনারার লগে একটু শেয়ার করার চেষ্টা করি। ভাই, দেখি। ও ভাই, phone down, phone down. আমরা আসলে এখানে আমি তো করলাম। সিলেটি রীতিমতে আসলে সুন্দর একটি দৃশ্য। দামান আইলে গেট আটকাইন, আটকানির পরে দামানরে শালিকা অকলরে যে নাই। সুন্দর একটি আয়োজন আমরা আপনাদেরকে উপস্থাপন দিচ্ছি। শালিকাদের সাথে দুলাভাইয়ের যারা আছেন অবশ্যই কমেন্ট করবেন। আসলে আপনাদেরকে আজকের এই নিউজটি করার উদ্দেশ্য হইল হিজড়ারা যে অত্যাচার করে দামানরে বরপক্ষরে, তার কারণে আসলে দামানরে আমরা বিভিন্ন সেন্টারো গেলে দামানরে মাতাই, হিজড়া তারারে রাস্তাত কয় জাগাত আটকাইছে, কয় জাগাত তারার কাছে টেকা নিছে, কত নিছে, আমরা কিন্তু ওগুলোও তুলিয়া ধরি আপনারারে। যারা বর বেশে সাজিয়া আইন, তারা কিন্তু হিজড়াদের ব্যবহারে প্রায় অতিষ্ঠ। দামান্দর ভাইরে মাতাই। ভালা আছইন নি? জি, আসসালামু আলাইকুম। কিতা অবস্থা এই মুহূর্তের ফিলটা যদি একটু কইতা? সরি। মানে এই মুহূর্তে কিরকম লাগে? অবশ্যই ভালা লাগে, এখানে ভাইর বিয়াত। অবশ্যই একজন ভাইর ছোট ভাই হিসাবে আমার খুবই আনন্দিত। আপনারা তো লন্ডন প্রবাসী, আসলে লন্ডনের বিয়া কিতা ওরকম জাঁকজমকভাবে অয় নি? অবশ্যই অয়। আর এখানে অবশ্য ভালা লাগে, এখানে দেশর মানুষ সব ফ্রেন্ড বন্ধু পাই, দেশর বিয়াটা খুবই ভালা লাগে। লন্ডন থাকি আমি মনে করি দেশর বিয়াটা অনেক আমি উপভোগ করি বেশি। কেমন এনজয় কররা? অনেক এনজয় করি, ফ্রেন্ড বন্ধু আছে, ভাই, ছোট ভাই, অনেক ভালো লাগতেছে। ধন্যবাদ আপনারে। দর্শক, আমরা কিন্তু সবসময় বিয়ার সেন্টারো গেলে লাইভ করি। সিলেটি বিয়া মানে অন্য কিছু, সিলেটি বিয়া মানে আদিলকিলা বিয়া। যারা আমরার লগে আছইন অবশ্যই সুন্দর সুন্দর কমেন্ট করবা। আমরা কিন্তু লাইভ করার উদ্দেশ্য অইলো গিয়া দামান্দ অকলরে বিভিন্ন জাগাত কিন্তু গাড়ি আটকাইয়া হিজড়া অকলে টেকা নেইন। আমরা ওগুলা আসলে জিজ্ঞা করি জানি আসলে কতটুকু সঠিক। দামান্দে কইলা যে ঠিকউ, আসলে ই জিনিসটা বন্ধ করার লাগি দামান্দেও চাইরা, দামান্দে কইয়া গেছইন আমরারে, আমরা সরাসরি আপনারারে দেখাইবার চেষ্টা কররাম। আমরা খান প্লেসর সামনে আছি, আনন্দ মুহূর্তে আপনারার লগে একটু শেয়ার করার চেষ্টা কররাম। যারা আছইন আমরার লগে অবশ্যই লগে থাকবা, কমেন্টের মাধ্যমে আপনার মতামত জানাইবা। আমরা কিন্তু সেন্টারর ভিতরে যদি একটু দৃশ্য দেখাই, খান প্লেসের ভিতরে আমরা আছি। দামান কিন্তু ভিতরে আইরা তানর বরযাত্রী লইয়া, যেটি আমরা দেখাইবার চেষ্টা কররাম। লন্ডন প্রবাসী জনাব শায়েক মিয়ার বিয়েতে এই আয়োজন। যারা দেখছেন অবশ্যই সুন্দর। ভালা আছইন নি? জি, ভালা আছি। ই দামান্দর এক ভাই, বড় ভাই। তাইন যে কোনো সময়, যে কোনো বন্ধু বান্ধব কউক্কা বা বন্ধু বান্ধবর ছোট ভাইয়াইন্তর বিয়া কউক্কা, বইনর বিয়া কউক্কা, তাইন কিন্তু দায়িত্ব লইলাইন। তো আজকের দায়িত্বটা কেমন পালন করলা? আজকে পালন করছি, যতটুকু কর্তব্য আছে, ততটুকু করছি। এতটুকু। ধন্যবাদ। যাই হোক, দর্শক, আমরা কিন্তু সেন্টারের ভিতরে আছি, দেখাই যদি আপনাদের সুন্দর মুহূর্তে আপনাদের সাথে তুলে ধরার চেষ্টা করলাম। যারা কমেন্ট করবা অবশ্যই সুন্দর কমেন্ট করবা। আপনারারে দেখানির উদ্দেশ্যে কিন্তু আমরা লাইভ করা। সেন্টারের ভিতরে আমরা আছি, খান প্লেসের ভিতরে সুবিদ বাজার যে সেন্টার কমিউনিটি হলটি, সেখানে আমরা ভিতরে আছি। আপনাদেরকে দেখাইবার চেষ্টা করলাম। আর বরের যে আসন, সেটি আপনাদেরকে একটু যদি দেখাই। ঠিক আছে, অসাধারণ। আহমেদ ভাই, কমেন্ট দেখো। গানের রাজা, ধন্যবাদ। রাজু আহমেদ, সুন্দর বিয়া, ধন্যবাদ আপনারারে। যারা কমেন্ট করি আমরার লগে আছইন, লোকেশন দেওয়াটা, দাওয়াত খাইতাম আইয়া। লোকেশন অইলো গিয়া আপনার সুবিদ বাজার খান প্লেস, আপনে আইউক্কা। এখনো খানি দেওয়া অইছে না, আপনে খাইলিতা পারবা। যদি আইন, আপনে খাইলিতা পারবা। আমরা সেন্টারের ভিতরে আছি, সেন্টারের ভিতরে যে দৃশ্যটি আমরা আপনাদের দেখাইবার চেষ্টা করলাম। অনেকেই কিন্তু আমরার লগে লাইভে সংযুক্ত আছেন, অবশ্যই সুন্দর সুন্দর কমেন্ট করবা, আপনার মূল্যবান মতামত জানাইবা। হ্যাঁ, কমেন্ট করছইন গানের রাজা, দামান কইন্যা দেখাইতে। আমরা আসলে দামান দেখাইছি। রাজু আহমেদ, আইরাম ভাই, ধন্যবাদ। যারা আমরার লগে আছেন, কমেন্ট করিয়া আমরার লগে আছেন, ধন্যবাদ জানাই সকলে। দামানরে লইয়া কিন্তু স্টেজর সামনে দি আওয়া অর, যেটা আমরা ক্যামেরার সম্মুখ প্রান্তে কিন্তু দেখাইবার চেষ্টা করলাম। যারা আছেন আমরার লগে অবশ্যই মতামত জানাইবা, আসলে কে কই থাকি দেখরা, কে কোন দেশ থাকি দেখরা, বাংলাদেশের কোন প্রান্ত থাকি দেখরা, অবশ্যই কমেন্ট করিয়া জানাইবা। যাই হোক, যারা আছেন, আপনারে দামান লাগের। ধন্যবাদ। তাহমিদ হাসান তালুকদার, আপনার মূল্যবান কমেন্ট করার লাগি। আমরা খান প্লেস থাকি সরাসরি আপনারারে দেখাইবার চেষ্টা করলাম। যারা আমরার লগে আছইন, নয়া বিয়া দেখলে আমার জানে কয়, আমরা আর একটা বিয়া করতাম। শামীম আহমদ ভাই সুন্দর মতামত জানাইছইন আসলে। যাই হোক, যারা আমরার লগে আছলা, কমেন্ট করবা। আপনারা কমেন্টের মাধ্যমে আমরা, দামান কোন দেশে? দামান লন্ডনে, লন্ডন প্রবাসী। দামান তো আছইন অনেক, আপনারা দেখিয়া নেউক্কা কুনজন দামান। যারা আছইন দামান্দর লগে বরযাত্রী, সকলে শেরওয়ানি, কিন্তু দামান কিন্তু ক্যামেরার সম্মুখ প্রান্ত আছে। ড্রেসটা আসলে অনেকটা এক অই গেছে দামান্দর শেরওয়ানির লগে। ক্যামেরাত কিন্তু এক দেখা যায়, কিন্তু বাস্তবে ভিন্ন, বাস্তবে অন্যরকম। দামান্দর নাম অইলো গিয়া শায়েক মিয়া, লন্ডন প্রবাসী। ওকে। এমডি সৈয়দ আলম, ভাই, আজকে শক্ত খানি, আইউক্কা, আপনার দাওয়াত। ফাতিমা ইসলাম, মানুষর বিয়া দেখিয়া যাইমু, নিজের বিয়ার খাওয়া অইতো নায় লাগে। অবশ্যই অইবো, অইবো। সুবিদ বাজার থেকে দেখছি, ধন্যবাদ দিলওয়ার হোসেন ভাই। আমরা আপনার পার্শ্ববর্তী সুবিদ বাজার খান প্লেসো আছি, খান প্লেস থেকে আপনারে দেখাইবার চেষ্টা করলাম। দামান কিন্তু হল রুমর ভিতরে আইছইন। যাই হোক, যেরা আমরার লগে লাইভো সংযুক্ত আছলা দীর্ঘ সময়, সবার সুস্বাস্থ্য কামনা করিয়া বিদায় নিচ্ছি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।